에어컨만 켜면 재채기가 나오고 맑은 콧물이 흐르시나요? 우리가 알레르기 비염이라고 생각하기 쉽지만 사실은 온도 차이 때문에 생기는 혈관 운동성 비염일 수도 있습니다. 우리 코는 갑자기 찬 공기를 만나게 되면 코 점막의 혈관이 확장이 되면서 맑은 콧물이 나올 수가 있는데요. 이게 꽃가루나 진먼지 때문이 아니라 급격한 온도 변화나 찬 공기에 코 점막이 예민하게 반응하는 겁니다. 특히 에어컨 바람을 직접 맞거나 더운 곳에 있다가 시원한 실내로 들어갈 때 증상이 심해질 수가 있습니다. 일반적인 알레르기 비염과 다르게 눈이나 코가 심하게 가렵지는 않고 맑은 콧물이 자꾸 반복되는 것이 특징입니다. 증상을 줄이려면 실내외 온도차를 너무 크게 하지 않는 것이 좋습니다. 콧물이 너무 심하다면 이비인후과에서 이프라트로피움이라고 하는 성분의 코 스프레이를 처방받아서 사용하는 것도 도움이 될 수 있습니다. 에어컨만 켜면 재채기와 맑은 콧물이 반복되는 분들, 단순 감기나 알레르기로 넘기지 마시고 이비인후과에서 꼭 비염 종류부터 확인을 해보세요.